మేము రీసెంట్‌గా అనుకోకుండా విజయవాడ వెళ్ళామనమాట. సో, వెళ్ళేటప్పుడు ఈ టెంపుల్ అయితే కనపడింది. ఇది వచ్చేసరికి వెంకటేశ్వర స్వామి టెంపుల్ అనమాట. అప్పటికి నైట్ టైమ్ అయిపోయింది. చాలా వరకు అంటే ఆల్మోస్ట్ 6:30 అలా అవుతుందనమాట. అందుకే టెంపుల్‌కి అయితే లైటింగ్స్ పెట్టారు. చాలా బాగుందండి టెంపుల్ అయితే. లోపల ఒకటే పెద్ద విగ్రహం వెంకటేశ్వర స్వామి టెంపుల్ అనమాట. చాలా బాగుంది. అక్కడ మేము ఏదో ఈ ఆగస్టు 29th ఏదో మాసం ఉంది. ఆ రోజు మా పేరు మీద అర్చన జరిపించమని మనీ కూడా ఇచ్చొచ్చామన్నమాట. ఇచ్చి వచ్చి దర్శనం కూడా అంతా అయిపోయిన తర్వాత బయట వరకు వీడియో అయితే తీసాము. లోపల కూడా ఒక చిన్న ఫోటో తీశాను, అది కూడా చూపిస్తాను. ఇక్కడైతే అన్ని విష్ణుమూర్తి అవతారాలు, అసలు ఆ గోపురం చూసారా ఎంత మెరుస్తుందంటే గోల్డెన్ కలర్లో. నాకు చాలా అంటే చాలా బాగా నచ్చిందనమాట. చూసి ఊరుకుండలేకపోయాను. అందుకే ఒక చిన్న వీడియో తీశాను. ఇదే వెంకటేశ్వర స్వామి విగ్రహం అనమాట లోపల. అంటే డైరెక్ట్గా తీయకూడదు కదా, అందుకని కొంచెం షార్ట్ నుంచి తీశాను. సో బయటికి వచ్చేసిన తర్వాత ఇవి కొంచెం సైడ్ ఒక మెడికల్ స్టోర్ లాగా ఉంది. అక్కడైతే బయట విగ్రహాలు పెట్టారనమాట. సాయిబాబా, వినాయకుడు, వాసవి కన్యక పరమేశ్వరమ్మ వారు వాళ్ళందరూ ఉన్నారు. సో అక్కడికి కూడా వెళ్ళి దండం పెట్టుకొని వచ్చామన్నమాట. దర్శనం అంతా అయిపోయిన తర్వాత మేము హైవే మీదగా వెళ్తుంటే ఇక్కడ మాకు కనకదుర్గ అమ్మవారి టెంపుల్ మా పక్కనే కనిపిస్తూ ఉందన్నమాట. చూసారా ఎంత గోల్డెన్ కలర్లో, భలే షైనింగ్గా ఉంది. మాకైతే ఇంకా దగ్గర నుంచి మీకు దూరం నుంచి తీస్తున్నాను కదా, నాకు నా పక్కనే ఉన్నట్టుగా అనిపించింది అనమాట. చూసి తట్టుకోలేక ఒక చిన్న వీడియో తీశాను. లోపల షాప్స్, జనాలు, గోపురము, కొండ, గుడి అన్నీ కనిపిస్తున్నాయి అనమాట. ఫ్రెండ్స్, హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మనీష్విష్. బాగున్నారా? మేమైతే చాలా బాగున్నాం. ఈరోజు మనం వచ్చేసరికి ఒక రెస్టారెంట్ దగ్గర ఉన్నాం. అదేం రెస్టారెంట్ మీకు కూడా చూడాలని ఉందా? అయితే ఇంకెందుకు లేటు లోపలికి వెళ్తుందో వచ్చేయండి. ఇప్పుడు మనము ఒక పెద్ద కాంప్లెక్స్ దగ్గర ఉన్నామన్నమాట. ఆ కాంప్లెక్స్ లోపల జాగ్వీస్ ట్రైన్ రెస్టారెంట్ అనేసి ఉంది. అది కూడా ఫోటో యాడ్ చేద్దాం అనుకున్నాను, బట్ అంత టైం బాగా ఎక్కువ వస్తుందని చెప్పేసి తీసేసాను. సో జాగ్వీస్ ట్రైన్ రెస్టారెంట్కి మనం విజిట్ చేస్తున్నాము. బయట నుంచి మాత్రం 2 రెస్టారెంట్స్ కనిపిస్తున్నాయి. ఏది విజిట్ చేయాలో అర్థం కాక ఫస్ట్ అయితే మేము 4th ఫ్లోర్కి విజిట్ చేసాము. ఇందులో జాగ్వీస్ రెస్టారెంట్ ఉంది. అక్కడ నుంచి మళ్ళీ పైనుంచి కిందకైతే వచ్చి ఇంకొక ట్రైన్ రెస్టారెంట్కి అయితే వచ్చాయన్నమాట. ఇది వచ్చేసరికి ప్లాట్ఫామ్ నెంబర్ 65. హైదరాబాద్లో లాగానే మనకి విజయవాడలో కూడా ఉంది, అందరికీ తెలిసే ఉంటుంది. సో జాగ్వీస్ రెస్టారెంట్కి ఏంటంటే లోపలికి అయితే విజిట్ చేయలేదు. ఫస్ట్ ప్లాట్ఫామ్ నెంబర్ 65కి వెళ్దామని చెప్పేసి ఇప్పుడే ప్లాట్ఫామ్ నెంబర్ 65 లోపలికి అయితే వచ్చేసాము. మాకైతే మేమిద్దరమే కాబట్టి 4 సీటర్ ఇచ్చారనమాట. మామూలుగా అయితే అక్కడ 6 సీటర్ ఉంది, 12 సీటర్ ఉంది, అలా కూడా ఉంది. మేమిద్దరమే కాబట్టి 4 సీటర్ ఇచ్చారు. అనుకోకుండా మేము కూడా ఏలూరు జంక్షన్లో కూర్చున్నాం అనమాట. చాలామంది విజిట్ చేసి ఉంటారు. మా అమ్మ, మా అత్తయ్య వాళ్ళ లాంటి వాళ్ళకైతే కొంతమందికి తెలియకపోవచ్చు, అందుకనేసి చూపిస్తున్నాను అనమాట క్లారిటీగా. రెస్టారెంట్ అయితే సూపర్ అంటే సూపర్గా ఉంది. చాలా బాగా నచ్చింది. నేను ఎప్పటి నుంచో విజయవాడ వెళ్ళినప్పుడు ఖచ్చితంగా ట్రైన్ రెస్టారెంట్కి వెళ్ళాలి అనుకుంటున్నాను. కుదరలేదు. అనుకోకుండా ఆ రోజు విజయవాడ ఎందుకు వెళ్ళామో తెలియదు కానీ మా ఆయన అయితే ట్రైన్ రెస్టారెంట్కి తీసుకెళ్తా అని చెప్పి తీసుకొచ్చాడు. మెనూ కార్డ్ తెచ్చిచ్చేసారనమాట. చూస్తూ ఉన్నాను స్పెషల్స్ అవి ఇవి. ఇక్కడ చూసారా, మీరు గమనిస్తే మనకి సైడ్ కూర్చున్నదంతా కూడా అవి చెక్కిని అనమాట. అంటే ఒక ఇనపదాని మీద చెక్కిని అనమాట. బొమ్మలు అయితే అంటియడం కాదు. అది అనుకోకుండా ఏలూరు జంక్షన్లో కూర్చున్నామని చెప్పేసి చాలా హ్యాపీగా ఉంది. మేము అనుకుంటున్నాము ఇంకా నూజివీడు జంక్షన్ అయితే బాగుంటుంది అని చెప్పేసి అనుకుంటూ ఉన్నాం అనమాట. మా పక్కన వచ్చేసరికి న్యూస్వీడ్ జంక్షనే, కానీ అక్కడ వేరే వాళ్ళు కూర్చొని ఉన్నారు. మాకు వచ్చిన వాళ్ళు ఉంటారు కదా, సర్వర్స్ ఉంటారు కదా, సో తను కూడా అడిగాడనమాట న్యూస్వీడ్లో కూర్చుంటారా అని. అవునండి అంటేను మరి వాళ్ళ టైం పడుతుంది ఆగుతారా అన్నాడు. లేదులే తొందరగా ఫినిష్ చేసుకొని వెళ్ళిపోదామని చెప్పేసి అనుకుంటా ఉన్నాం. అదిగోండి న్యూస్వీడ్ జంక్షన్లో ఆల్రెడీ వేరే వాళ్ళు ఫుడ్ అయితే తింటూ ఉన్నారనమాట. ఇంకా అందుకని మేము అనుకోకుండా ఏలూరు జంక్షన్లో అయితే కూర్చున్నాము. చాలా హ్యాపీగా అనిపించింది. అసలు ఎలా ఉందంటే నిజంగా మనం రైల్వే స్టేషన్లో ఉన్న ఫీలింగే ఉంటుంది అనమాట. చాలా బాగుంది. చాలామంది జనాలు కూడా ఉన్నారనమాట ఆ రోజైతే. ఐ థింక్ ఆ రోజైతే సాటర్డే అనుకుంటున్నా. ఎస్, సాటర్డే ఈవినింగ్ అనమాట. ఈవినింగ్ కూడా కాదు, ఇంకా నైట్ ట్రైన్స్ అయితే ఇక్కడ నుంచి స్టార్ట్ అవుతాయి అనమాట. అదే చూపిస్తున్నారు. మేము ఖచ్చితంగా మాకు భలే కుదిరిందండి ప్లేస్ అయితే. ఏలూరు జంక్షన్ రావటం ఏంటి, అండ్ ట్రైన్స్ కూడా స్టార్ట్ ఎక్కడ అవుతాయో అక్కడ కూర్చోవడం ఏంటి, అంతా మా గుడ్ లక్ అనుకోవాలి. చాలా బాగా వచ్చినాయి. ఇప్పుడే ఒక ట్రైన్ వేరే టేబుల్ దగ్గరికి అయితే వెళ్ళిపోయింది కదా.
నెక్స్ట్ మన ట్రైన్ కూడా వస్తుంది, అప్పుడు కూడా చూపిస్తాను. ఇలా ట్రైన్స్ అన్నీ కూడా ఏ బెంచ్ మీదకి నొక్కేస్తే అంటే బెంచ్ నెంబర్ ఉంటుంది కదా, టేబుల్ నెంబర్ ఉంటుంది కదా, టేబుల్ నెంబర్ 7, 5 అలా ఉంటుంది కదా. సో ఆ టేబుల్ దగ్గరికి అని చెప్పేసి వాళ్ళు ఒక బటన్ అయితే ప్రెస్ చేస్తారంట. సేమ్ మనకి రోబో రెస్టారెంట్ అయితే ఎలాగైతే ఉందో రోబోకి కూడా బ్యాక్ సైడ్ ఒక నెంబర్ నొక్కితే ఆ నెంబర్ దగ్గరికి వెళ్ళి ఆగుతుంది కదా. సో ఇది కూడా అంతే అనమాట. దీనికి కూడా ఒక నెంబర్ అయితే నొక్కుతారు, వచ్చి ఆ టేబుల్ దగ్గర అయితే ఆగుతుంది. చాలా అంటే చాలా బాగుంది. ఈ రెస్టారెంట్ అంతా కూడా ఏదో పెద్ద పెద్ద కోటల్లాగా అలా సీనరీస్ అయితే చాలా బాగా పెట్టారు. చాలా బాగుంది చూడడానికి అయితే, లుక్ చాలా బాగుంది. జనాలు కూడా ఫుల్గా ఉన్నారు కదా, రష్ అంటే రష్ అని కాదు, ఎక్కువ పీపుల్ ఉండే కొద్దీ మనకు కూడా యాంగ్జైటీగా ఉంటుంది. ఈ బ్యాక్గ్రౌండ్ వాయిస్ చెప్పడానికి కారణం ఏంటంటే సాంగ్స్ కూడా పెట్టారనమాట. హ్యాపీగా థ్రిల్లీగా ఉంది, తినడానికి ఎంజాయ్ చేయడానికి అంత బాగుందనమాట. ఇంకా చూస్తూ ఉండండి. ఈ వీడియో అయితే మొత్తం కవర్ చేశాడనమాట. అసలు ఏమేమి ఊర్లు ఉన్నాయి అని చెప్పేసి ఒక రౌండ్ అయితే వేసుకొని వచ్చాడు. చాలా అంటే చాలా బాగుంది. ఈ టేబుల్ మీద రైలు పట్టాలు సెట్ చేయడం అనేది కొత్త థీమ్గా అనిపించింది. మనం ఎక్కడ చూడని థీమ్ అనమాట. హైదరాబాద్లో ఉన్న వాళ్ళు అయితే హైదరాబాద్ని విజిట్ చేసి చూస్తూ ఉంటారు, కానీ ఇక్కడ ఉన్న వాళ్ళు అక్కడికి వెళ్ళి ప్రత్యేకంగా చూడాల్సిన అవసరం లేదు. ఇక్కడ చూస్తే అక్కడ చూసినట్టే అనమాట. సో నా వీడియో ద్వారా తెలుసుకున్న వాళ్ళు ఎవరైనా ఉంటే ప్లీజ్ తప్పకుండా నాకైతే కామెంట్ చెయ్యండి. ఎందుకంటే ఓకే, నాకు కూడా కొంచెం యాంగ్జైటీ ఉంటుంది కదా, నా వీడియో చూసి ఈ రెస్టారెంట్ని విజిట్ చేశారు అని. ఇది స్పెషల్గా చూపించడం ఏంటంటే తెనాలి, మా అత్తయ్య వాళ్ళ ఊరు కాబట్టి తెనాలి జంక్షన్ చూపించామన్నమాట. అంటే కొన్ని జంక్షన్స్లో ఏంటంటే ఎక్కువ సీటింగ్ అయితే పెట్టేశారనమాట, అంటే 12 సీటరు అలా కూడా పెట్టేశారు. చాలా బాగుందండి రెస్టారెంట్ అయితే. కంటిన్యూషన్గా చూడండి, వీడియో అయితే స్కిప్ చేయకుండా చూడండి. జాగ్వీస్ రెస్టారెంట్కి కూడా తర్వాత మనము విజిట్ చేసాము. మరి అది ఎలా ఉంటుంది, అక్కడ ఏ ఊర్లు ఉంటాయి, ఇవన్నీ మీరు కూడా తెలుసుకోవాలి అనుకుంటున్నారా? అయితే వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూస్తారని మనస్ఫూర్తిగా కోరుకుంటూ ఈ వీడియోని అయితే కంటిన్యూ చేస్తున్నాను. పాలకొల్లు, నిడదవోలు, సామర్లకోట, ఇదిగోండి ఇదేదో సంథింగ్, అసలు కొన్ని పేర్లు అయితే నాకు వీడియోలో కూడా కనిపించట్లేదు. మొత్తం మా హస్బెండ్ వెళ్ళి వీడియోస్ అయితే తీసుకొని వచ్చాడు. అండ్ ఈ మధ్యలో మీకు కనిపిస్తున్నాయన్నీ ఏంటంటే భోగిలు అనమాట. S10 భోగి, S11 భోగి అలా ఉన్నాయన్నమాట. S7 భోగి అని అలా రకరకాలుగా భోగిలు పెట్టారు. ఇవైతే నాకు చాలా బాగా నచ్చినాయి. ఆ ఇనపదాని మీద డిజైనింగ్ అనేది చాలా బాగుందనమాట. పిల్లలు ఎంజాయ్ చేయడానికి ఒక గొప్ప ప్లాట్ఫామ్ని క్రియేట్ చేశారనమాట వీళ్ళైతే. ఇదిగోండి S6 భోగిలో ఏంటంటే బిల్ తీసుకొని వెళ్ళి అక్కడ పే చేస్తారనమాట. అంటే మన బెంచ్ దగ్గరికి వస్తారు, తర్వాత అక్కడ ఇచ్చేయాలి కదా, కౌంటర్లో ఇచ్చేయాలి కదా. సో అదంతా అనమాట S6 భోగిలో. ఇలా చాలా ఉన్నాయి. చాలామంది వాళ్ళ పిల్లల్ని తీసుకొని వచ్చి ఈ రెస్టారెంట్ని అయితే విజిట్ చేస్తున్నారు. నాకైతే చాలా చాలా థ్రిల్లింగ్గా ఉంది. నా మాటల్లోనే అర్థమైపోతూ ఉంటుంటుంది, నాకు తెలిసి మీకు కూడా అర్థమై ఉంటుంది. అండ్ ఇక్కడ సోఫాస్ కూడా కలర్స్ ఆరెంజ్, గ్రీన్, వైలెట్, రెడ్, బ్లూ ఇలా రకరకాలుగా చాలా బాగుంది. ఇదిగోండి పెద్దవి ఉన్నాయి చూసారా, ఈ పెద్ద సీటింగ్స్ ఏంటంటే గుంటూరు జంక్షన్ అని, విజయవాడ జంక్షన్ అని, ఏదైనా జంక్షన్స్ వచ్చినప్పుడు ఇలా పెద్ద ప్లాట్ఫామ్స్ అయితే ఉంటాయి కదా అక్కడ. మామూలుగా బయట కూడా అంటే నార్మల్ స్టేషన్స్లో కూడా పెద్ద స్టేషన్స్ అయితే ఉంటాయి కదా, అందుకని ఇక్కడ కూడా పెద్ద టేబుల్స్ వేసి అటు 6 సోఫాస్ ఇటు 6 సోఫాస్ అలా వేసారనమాట. అంటే నాకు ఎలా అనిపించిందంటే ఇక్కడ థీమ్ అయితే చిన్న స్టేషన్స్ ఉన్న చోట 4 సీటర్ అని, కొంచెం పెద్ద స్టేషన్స్ ఉన్న చోట 6 సీటర్ అని, ఇంకా పెద్ద ఉన్న చోట 12 సీటర్ అని అట్లా పెట్టిండ్రు అని నాకు అనిపించింది. సో వీళ్ళ దగ్గరికి వేరే ట్రైన్ అయితే వచ్చింది. ఇప్పుడు దాకా మనం ఒక ట్రైన్ చూసాం గ్రీన్ కలర్ది, ఇప్పుడు బ్లాక్ కలర్ ట్రైన్ అయితే వచ్చిందనమాట. చాలా బాగుందండి. నాకైతే రెస్టారెంట్ అయితే పిచ్చగా నచ్చేసింది. మీ అభిప్రాయం ఏంటి అనేది నాకు ఖచ్చితంగా కామెంట్ బాక్స్లో తెలియజేయండి. అండ్ ఈ రెస్టారెంట్ని ఎవరైనా విజిట్ చేశారా, మీకు ఫుడ్ ఎలా అనిపించింది అనేది కూడా కామెంట్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ప్లీజ్ కామెంట్ చేయండి. ఇంకా నైట్ అయితే బాగా నైట్ అయిపోయింది. అప్పటికి 9 అయింది అనుకుంటా. ఐ థింక్ మేము ఆర్డర్ చేసిన టయానికి 9 అయింది. నేను ఆల్రెడీ ఆర్డర్ పెట్టేశాను అనమాట. మా ఆయన అయితే వచ్చి వీడియో మొత్తం కవర్ చేస్తున్నాడు. అక్కడ మేనేజర్స్ వాళ్ళందరూ అయితే వచ్చి ఏంటి వీడియో కవర్ చేస్తున్నారు అని చెప్పేసి అడిగారంట.
ఏం లేదండి, నేను మా ఊరు టంగుటూరు, ఆ స్టేషన్ ఉందేమో అని చెప్పి చూసుకుంటున్నాను అంటేను, టంగుటూరా అది లేదు అనేసి అన్నారంట. ఇంకా జస్ట్ నార్మల్గా వీడియో తీసుకొని వెళ్ళిపోయారు. అంటే వాళ్ళు ఎందుకంటే అడిగింది పీపుల్ చాలామంది ఉన్నారు, కొంతమందికి ఇష్టం ఉండదు కదా సోషల్ మీడియాలో అలా పడ్డం, ఇష్టం ఉండదు కదా. సో అందుకని వాళ్ళ జాగ్రత్త కోసం వాళ్ళు అడిగారనమాట. ఇంకా ఈయనైతే గబగబా వీడియో తీసుకొని వచ్చేసారు. సో వాళ్ళే అనమాట మేనేజర్స్. ఇంకా మన ఫుడ్ అయితే వచ్చేస్తుంది. ఇదే అనమాట మనం పెట్టిన ఫుడ్. మన ఫుడ్ గ్రీన్ కలర్ ట్రైన్లో అయితే వచ్చేసింది. యాక్చువల్గా ఇదేమైందంటే స్టార్టింగ్ వచ్చేటప్పుడే సిగ్నల్స్ అనేది వెలుగుతుంది అనమాట. మనకి ట్రైన్ వచ్చేటప్పుడు నార్మల్ స్టేషన్స్లో కూడా సిగ్నల్ వెలుగుతుంది కదా, ఇక్కడ కూడా అలాగే సిగ్నల్ వెలుగుతుంది. మనం ఫుడ్ తీసుకోగానే ట్రైన్ అయితే వెళ్ళిపోయి మళ్ళీ ఎక్కడైతే స్టార్ట్ అయ్యిందో అక్కడికి వెళ్ళిపోతుంది అనమాట. సేమ్ ట్రైన్ లాగే ఇంకా మా ఆర్డర్ అయితే మా ప్లేట్స్లో పెట్టేశారనమాట. చిల్లీ బేబీకార్న్ మంచూరియా అండ్ వెజ్ మ్యాంచూ సూప్ అనమాట. ఈ మ్యాంచూ సూప్లో ఏంటంటే న్యూడిల్స్ లాగా వస్తుంది, టేస్ట్ అయితే చాలా బాగుంది. ఇది వచ్చేసరికి మెనూ కార్డు సేమ్ ట్రైన్ బోగిలా ఉందని చెప్పి చూసారు కదా. ప్లాట్ఫామ్ నెంబర్ 65 రెస్టారెంట్కి అయితే వచ్చాము. ట్రైన్ వచ్చి మాకు సర్వ్ చేసి వెళ్ళింది. మరి మీ స్పందన ఏంటనేది మాకు ఖచ్చితంగా తెలియజేయండి. అంటే ఇది ఇక్కడే కాదు, చాలా బ్రాంచెస్ ఉన్నాయి. ఆల్మోస్ట్ ఇదిగోండి ఇక్కడే ఉంది. ఎన్ని బ్రాంచెస్ అనేవి రాశారు ఇందాక, 10+ బ్రాంచెస్ ఉన్నాయంట. వరంగల్, హైదరాబాద్, విజయవాడ, అలా చాలా రకాలు ఉన్నాయంట. ఎక్కడున్న వాళ్ళు అక్కడ ఖచ్చితంగా ట్రైన్ రెస్టారెంట్ని విజిట్ చేయండి. చాలా బాగుంది మాకైతే ఎక్స్పీరియన్స్. సో తినడం మొత్తం అయిపోయిన తర్వాత ఇక్కడ వీళ్ళైతే వాల్యుబుల్ ఫీడ్బ్యాక్ అయితే తీసుకున్నారు, మంచిగా ఇచ్చామన్నమాట. సో అంతా అయిపోయిన తర్వాత మనమైతే ఇప్పుడు స్విట్జర్లాండ్ వెళ్తున్నాం అనమాట. వచ్చేసాము. ఇక్కడికి వచ్చినప్పుడు టైము ఆల్మోస్ట్ 10:15 అలా అయ్యిందనమాట. పైన అయితే మేము చూసారుగా వెజ్ సూప్ ఒకటి తాగాము అండ్ మంచూరియా ఒకటి తిన్నాము. ఇక్కడ కూడా జస్ట్ మీకు ఒక లుక్ చూపిద్దాము అండ్ దానితో పాటుగా ఒకసారి ఫుడ్ కూడా టేస్ట్ చేద్దాం, ఇక్కడ ఏ ఊర్లు ఉంటాయని చెప్పేసి చూద్దామని చెప్పేసి వచ్చాము. ఇక్కడైతే చాలా బ్యూటిఫుల్గా ఉందన్నమాట. ఈ ఎన్విరాన్మెంట్ అయితే చాలా చాలా డిఫరెంట్గా ఉంది. జాగ్వీస్ ట్రైన్ రెస్టారెంట్ పేరు కూడా కొంచెం డిఫరెంట్గా ఉంది కదా. సో ఇక్కడ ఉండే వాళ్ళందరూ కూడా నార్త్ ఇండియన్స్ అనమాట, సౌత్ వాళ్ళు కాదు, నార్త్ వాళ్ళు అనమాట. కొంచెం వాళ్ళ లాంగ్వేజ్ కూడా హిందీ ఉంటుంది కదా, మనలాగా తెలుగు ఉండదు కదా. అండ్ ఇక్కడ పిల్లలు కూడా తెల్లగా భలే ఉన్నారనమాట. సో మేము డైరెక్ట్గా అక్కడ ఏలూరు జంక్షన్ నుంచి స్విట్జర్లాండ్కి అయితే వచ్చేసాం అనమాట. అదే చెప్తున్నాను, అక్కడైతే అంత బ్యాక్గ్రౌండ్లో కొంత వాయిస్ అయితే తీసేశారు. డైరెక్ట్గా న్యూజిలాండ్ నుంచి స్విట్జర్లాండ్కి ల్యాండ్ అయిపోయాం అనమాట. ట్రైన్లో వచ్చేసాం అనమాట. ట్రైన్ రెస్టారెంట్ కాబట్టి ట్రైన్లో వచ్చేసాము. సో అదే చెప్పి నవ్వుతూ ఉన్నాను. నాకైతే చాలా హ్యాపీగా ఉంది. ఒకే దెబ్బకి 2 పిట్టలు అన్నట్టుగా ఒక్కసారి వెళ్ళినందుకు అనుకోకుండా 2 ట్రైన్ రెస్టారెంట్స్ని విజిట్ చేసాం. అదైతే చాలా హ్యాపీగా ఉంది. ఇక్కడ ఏంటంటే థీమ్ ఫ్లవర్ లాగా పెట్టారనమాట, పైన థీమ్ అంతా కూడా. అది కొంచెం డిఫరెంట్గా ఉంది చూడ్డానికి. ఈ ట్రైన్ రెస్టారెంట్స్లో ఇంకొక డిఫరెంట్ ఏంటంటే ఎవ్రీ పర్సన్కి మెనూ కార్డ్ అనమాట. అంటే ఎవరు కూర్చున్న చోట వాళ్ళకి స్పెషల్గా మెనూ కార్డ్ అయితే అక్కడ పెట్టేస్తారు. కార్డు కాదు, అది యాక్చువల్గా పేపర్ అనమాట. ఆ పేపర్ని పెడతారు, ఎవరికి కావాల్సింది వాళ్ళు చెప్పుకోవచ్చు. మామూలుగా అన్ని హోటల్స్లో ఏంటంటే ఒకటే మెనూ కార్డు, ఫ్యామిలీ మొత్తం చూసుకోవాలి. అలా కాకుండా ఇక్కడ ఎవ్రీ పర్సన్కి ఒక మెనూ పేపర్ అనేది ఇస్తారనమాట. సో అదే చూస్తూ ఉన్నాను ఏం చెప్పాలి అనేసి. రాగానే అయితే కొంచెం ఇక్కడ నాకు తేడా అనిపించింది ఏంటంటే మెయింటెనెన్స్ అవి కొంచెం తేడా అనిపించింది. అక్కడ నేను చూపిస్తుంది ఏంటంటే అక్కడ ఇండియా ఉందనమాట, ఇక్కడ అన్నీ కూడా అదర్ కంట్రీస్ అనమాట. స్విట్జర్లాండ్, జపాన్, ఫ్రాన్స్, ఇండియా, అందులో మన ఇండియా కూడా ఒకటి కదా, అలాగనమాట. బ్రెజిల్ అని అలా రకరకాలుగా అన్నీ యునైటెడ్ స్టేట్స్ అనమాట. సో ఇదైతే కొంచెం కొత్తగా అనిపించింది థీమ్. ఈ థీమ్లో ఏంటంటే సేమ్ ఇక్కడ కూడా 3 సీటర్ అనమాట. కాబట్టి మొత్తం ఒకటే సోఫా. అక్కడ ఏంటంటే సోఫాస్, ఇక్కడ ఒకటే సోఫా అనమాట. మేము ఆ నార్త్ ఇండియన్ వాళ్ళది హిందీ అయితే నాకు రాదు కదా, అందుకని మా ఆయన అయితే హిందీతో మాట్లాడి ఆ ట్రైన్స్ ఎక్కడి నుంచి స్టార్ట్ అవుతున్నాయో అక్కడ నుంచి వీడియో అయితే స్టార్ట్ చేసామన్నమాట. అందరూ సెల్ఫీస్ చాలా బాగా దిగుతున్నారు. ఇక్కడ ట్రైన్ నేమ్స్ కూడా కొంచెం డిఫరెంట్గా ఉన్నాయి. ఏదో శాంటాఫీ అని అట్లా నార్త్ ఇండియన్స్ పేర్లు అనమాట, అన్నీ మనకి తెలియని పేర్లు. ఇక్కడ ఆల్మోస్ట్ ఒక 6 ట్రైన్స్ 5 ట్రైన్స్ దాకా ఉన్నాయన్నమాట. అక్కడ ఓన్లీ 4 ట్రైన్సే ఉన్నాయి, ఇక్కడ మాత్రం 6 ట్రైన్స్ దాకా ఉన్నాయి ఆల్మోస్ట్.
1 2 3 4 5 6 ట్రైన్స్ ఉన్నాయి. అన్నీ ఇక్కడ నుంచి స్టార్ట్ అవుతాయి అనమాట. కిచెన్ అనమాట పక్కది. అక్కడ కూడా సేమ్ ఇలాగే ఉంటుంది. కాకపోతే మనకు అక్కడ ఏంటంటే సీటింగ్ అక్కడే వచ్చింది. ఇక్కడ మనకు ఎక్కడ కావాలంటే అక్కడ కూర్చోవచ్చు. ఎవరు ఏమీ చెప్పరనమాట. అబ్జెక్షన్ ఏం లేదు. ఎవరికి కావాల్సిన చోట వాళ్ళు కూర్చుంటారు. ఇండియాలో కూర్చుందాం అనుకున్నాము మేము యాక్చువల్గా. కానీ అక్కడ ఏంటంటే వేరే వాళ్ళు కూర్చున్నారు, తింటున్నారు, మళ్ళీ లేట్ అయిపోతుంది. అదిగాక మేము వెళ్ళిన టైంకి ఇంకా రెస్టారెంట్ క్లోజ్ చేసే టైం అనమాట. లాస్ట్ ఇంకా మాకే తీసుకున్నారు ఫుడ్. అంటే ఆర్డర్ ఒక్కసారి ప్లేస్ చేయమని చెప్పారు. రెండోసారి తీసుకోవడానికి ఉండదు మేడం, ఏదైనా కావాలంటే మొత్తం కలిపి ఒకేసారి చెప్పండి అన్నారు. సో అందుకని చూస్తూ ఉన్నాము. నేను అదే చెప్తున్నాను, అక్కడ ఏంటంటే మనము అన్ని స్టేట్స్ వెళ్ళలేం కదా. సో అందుకని డైరెక్ట్గా ఏలూరు నుంచి స్విట్జర్లాండ్ వచ్చాం, స్విట్జర్లాండ్ నుంచి ఇప్పుడు ఫ్రాన్స్కి అయితే వచ్చాము అని చెప్పి చెప్తున్నాను. ఇలా ట్రైన్స్ రెస్టారెంట్ ద్వారా మనం అన్ని స్టేట్స్ని కూడా కవర్ చేస్తున్నాము అని చెప్పేసి మాట్లాడుతూ ఉన్నాను. చాలా చాలా బాగుంది. ఇక్కడ కూడా ఎక్స్పీరియన్స్ అయితే చాలా బాగుంది. మరి ఇక్కడ ట్రైన్స్ ఎలా ఉంటాయో అనేది చూడాలని ఉందా? అయితే వెయిట్ చేయండి, చూపిస్తాను. అండ్ ఇంకోటి ఏంటంటే మనతో ఫ్రెండ్లీగా ఉండడం కానీ, అక్కడ వాళ్ళు ఏదైనా మనం ఫోటో తీసుకోవాలంటే ఆగడం కానీ, క్లీన్నెస్ కానీ అంతా చాలా బాగుంది. ఇక్కడ ఏంటంటే మనిషి వెళ్ళిపోయిన తర్వాత కూడా క్లీన్ చేయలేదు అని నాకు ఒక బ్యాడ్గా అనిపించింది. అది మనం వెళ్ళి కూర్చున్నదాకా కూడా క్లీన్ చేయలేదు. అంటే మేము వెళ్ళక ముందు నుంచి అక్కడ ఎవ్వరు లేరు, అప్పటికి క్లీన్ చేసి ఉంచేయాలి కదా టేబుల్. క్లీన్ అయితే చేయలేదు. మేము వెళ్ళిన తర్వాత చెబితే అప్పుడు వచ్చి క్లీన్ చేసిన కదా కొంచెం ఇన్కరెక్ట్గా అనిపించింది. సో మన ట్రైన్ అయితే వచ్చేసింది అనమాట. ఇదేదో పసిఫిక్ అని కనిపిస్తుంది ఈ ట్రైన్ ఏమో. లోపల మనుషులు ఉన్నారు, నేను అదే చూపిస్తున్నాను. బొమ్మలు కనిపిస్తాయి, మీరు కూడా చూస్తూ ఉండండి. వీడియో చాలా క్లారిటీగా జూమ్ చేసి చూపించారనమాట ఈయనైతే. ఇదిగోండి బొమ్మలు. నేను అదే వేలు పెట్టి చూపిస్తున్నాను. ఈయన కూడా లోపల 2 పర్సన్స్ ఉన్నారు, 2 మ్యాన్స్, ఇద్దరున్నారు. ఒకళ్ళు డ్రైవ్ చేస్తున్నారు, ఇంకొకరు పక్కన కూర్చున్నారనమాట. ఇది యూనియన్ పసిఫిక్ అనో సంథింగ్ ఏదో ఉంది. మేము ఇక్కడ పెట్టిన ఆర్డర్ ఏంటి అంటే, సో నేను నా డైరెక్ట్ మాటలతోనే చెప్తాను, వినండి. ఇక్కడ కూడా సేమ్ సిగ్నల్ పాయింట్ ఉంటుంది. సిగ్నల్ వస్తుంది అంటే మన ట్రైన్ వస్తుంది అనేసి అర్థం అనమాట. ట్రైన్ కూడా గూడ్స్ ట్రైన్. అక్కడ కూడా సేమ్ ట్రైన్సే, కాకపోతే అక్కడ ఏంటంటే నార్మల్ ట్రైన్స్ లాగా ఉన్నాయి. ఇవేంటంటే నార్త్ ఇండియన్ స్టైల్లోనే ఉన్నాయి ట్రైన్స్ కూడా. ఏదో యూనియన్ పసిఫిక్ అని, రకరకాలుగా శాంటాఫీ అని, అలా రకరకాలుగా ఉన్నాయి. మరి మేము పెట్టిన ఫుడ్ ఆర్డర్ ఏంటి అని తెలుసుకోవాలందా? అప్పటికి కూడా మాకు పొట్ట ఫుల్ అయిపోయింది యాక్చువల్గా. కానీ వచ్చాం కదా, వచ్చిన తర్వాత ఏమి తినకపోతే బాగోదని చెప్పేసి మేథీ పరాటా. నాకేమో జొన్న రొట్టె, మామిడికాయ మేథీ పరాటానా. ఇంకోటి ఉంది మా ఆయనకి, ఇదేమో వెజ్ షాహీ కుర్మా. బాగానే ఉంది. చూసారుగా మేము ఏమేమి ఫుడ్ తిన్నామో. మొత్తం కలిపి ఒక 800 అయితే అయినాయి. ఆ రెస్టారెంట్ ఈ రెస్టారెంట్కి కలిపి. మేమైతే ఇంకా చిక్కిందే ఛాన్స్ అన్నట్టుగా ఇండియా టేబుల్ దగ్గర, రష్యా టేబుల్ దగ్గర, నార్వే టేబుల్ దగ్గర, మలేషియా టేబుల్ దగ్గర, ఇలా రకరకాలుగా అన్ని స్టేట్స్ తిరిగినంత ఫీలింగ్గా కూర్చొని ఫొటోస్ అయితే దిగేసాం అనమాట. మరి మీరందరూ కూడా ఎంజాయ్ ఫీల్ అవుతున్నారా? అయితే వచ్చేయండి మన విజయవాడ. చూసారు కదా, మీకు ట్రైన్ రెస్టారెంట్ చూపించడం కోసం ఏలూరు నుంచి స్విట్జర్లాండ్ వెళ్ళి, స్విట్జర్లాండ్ నుంచి ఫ్రాన్స్ దాకా వచ్చాము. మరి మీకు అందరికీ వీడియో నచ్చిందా లేదా, ఈ 2 రెస్టారెంట్స్ నచ్చినాయా లేదా అనేది మీ అభిప్రాయాన్ని ఖచ్చితంగా కామెంట్ బాక్స్లో తెలియజేయండి. ఇక్కడ మేము వచ్చేసరికి మెంతి రోటియా, మెంతి పరాటా తిన్నాము. చాలా బాగుంది. మీరు కూడా వచ్చి ఒకసారి ఎక్స్పీరియన్స్ చేయండి. ఇక్కడంతా అదర్ కంట్రీస్ ఉన్నాయన్నమాట. మన ఇండియా కూడా ఉంది, ఆల్రెడీ వీడియోలో చూసుంటారు మీరు. ఫుడ్ కూడా బెటర్గా ఉంది. ఎక్స్పీరియన్స్ మాత్రం చాలా బాగుంది. మరి మీ అందరూ కూడా వచ్చి ఒకసారి విజిట్ చేస్తారని కోరుకుంటున్నాను. సో అదండి ఈరోజు వీడియో అయితే. ఈరోజు వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. ఈ ట్రైన్ రెస్టారెంట్స్ని మరికొందరికి షేర్ చేయండి. అండ్ ఇంకా మా ఛానల్ ఎవరైనా కొత్త వాళ్ళు చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ. బాయ్.